అబ్బా, చాలా ఆకలిగా ఉంది. ఏమైనా ఆర్డర్ పెట్టుకుందాం. కడుపు నిండిపోయింది. ఇప్పుడు ఇదేం చేద్దాము? కొనలే, అడేద్దాం. అబ్బా, ఏ మహానుభావుడు పెట్టాడో ఈరోజు నా కడుపు నిండిపోయింది. అయినా ఈ డబ్బుల్లోకి అన్నం కూడా ఎలా తెలుస్తుంది? ఇలా పారేశారు. అదే అన్నం పండించడానికి ఒక రైతు ఎంత శ్రమిస్తున్నాడో మీకు ఎవరికైనా తెలుసా? అందరి పొలాల్లో మొలకలు వచ్చాయి, నా పొలంలో రాలేదేంటి? ఈ అవసరానికి అప్పైతే తీసుకున్నాం, తిరిగి ఇవ్వాలని తెలియదా? అయినా 3 నెలల నుండి వడ్డీ కూడా ఇవ్వలేదు. ఏంది ఇలా అయితే అస్సలు కుదరదు. అయ్యా, అంత కట్టకుండా అసలే మనం వచ్చిన వరదల్లో పంట మొత్తం నాశనం అయిపోయింది. ఇంకొక నెల గడిస్తే ఎలాగో వాళ్ళని చేస్తాను. అవన్నీ నాకు తెలియదు. నీకు సరిగ్గా 3 రోజులు గడువిస్తున్నాను. ఈలోపు నీ బాకీ మొత్తం తీర్చకపోతే నీ ఇంటిని, నీ భూమిని నా పేరు మీద రాస్తున్నాను. అయ్యా, ఈ కాలం దండం పెడతారా? కొంచెం దయచూపండి. ఆఖరిసారి చెప్తున్నా, చూడు, ఆలోచించుకో. అయ్యా, ఇంట్లో తినడానికి ఏమీ లేదయ్యా. మీరు ఏదైనా కాస్త వెళ్ళి తీసుకొస్తే వండి పెడతానయ్యా. అసలే పంటంతా కూలిపోయింది. ఇప్పుడు తినడానికి ఏం చేయాలో ఏంటో. ఎగ్జామ్ ఫీజు కట్టడానికి ఇంకా 2 రోజులే గడువు ఉంది, గుర్తుందిగా? ఇప్పుడు నాకు అప్పు ఇచ్చేవాళ్ళు ఎవరూ లేరు. ఉన్న ఒక సేటుకి కూడా పాత బాకీ తీర్చలేదు. ఇలాంటి సమయంలో మరి అడిగితే ఇస్తాడా? సర్లే, ఏదైతే అది అవును.
వెళ్ళి అడగలా. ఏంటి సుబ్బయ్య ఎలా వచ్చావు? అప్పు తీర్చడానికా? అది కాదయ్యా, నాకు డబ్బు అవసరం ఉంది, మరింత అప్పు కావాలయ్యా. ఏంటి డబ్బు అవసరం ఉందా? అసలే నువ్వు తీర్చాల్సిన బాధ్యత చాలా ఉంది. ఇప్పుడు మరి ఏం మొహం పెట్టుకొని అప్పు అడగడానికి వచ్చావు? అయ్యా నాకు మీరు తప్ప దాడలేదయ్యా. అప్ప ఇప్పటికే తీర్చాల్సిన బాధ్యత చాలా ఉంది, మరి అప్పు కావాలంట. వెళ్ళా నేను మరీ అలానే ఇష్టం అనుకున్నాడు. సిగ్గులేని బ్రతుకులు. ఎంతో ప్రేమగా పెంచుకున్న పొలం వరదలు కొట్టుకుపోయింది. నా అనుకున్న వాళ్ళకి కడుపు కూడా నింపలేకపోయాను. నా మీదే ఆశలు పెట్టుకున్న నా చెల్లికి చదువు అందించలేకపోయాను. నన్ను నమ్మి అప్పిచ్చిన వాళ్ళకి బాకీ కూడా తీర్చలేకపోయాను. ఏమీ చేయలేని నాకు ఇక చావే దిక్కు. చాలామంది రైతులు పంట చేతికి రాలేదనో, వరదలో కొట్టుకుపోయిందనో ఆత్మహత్య చేసుకొని పొలం మీద పురుగుల మందు తాగి చనిపోతున్నారు. ఇలా అన్నం వృధా చేయకండి, రైతుని చావనివ్వకండి. రైతు కష్టానికి మనం ఎవరు సాటి రాలేము, వెలగట్టలేము. రైతుకు మించిన దేవుడు లేడు, రాలేడు.